하늘이라는 감옥이었어? 아니요. 그럼 그 입 닥치고 있어. 어차피 죽을 못인데 그냥 죽이고 가! 저 인간 때문에 우리 엄마 평생 불행하다 죽었어요. 아무도 사랑이란 실수 많이 해. 지인이 말겨 환자야! 어떡해 있어! 여기야! 누가 없어요? 여기 어딜가 여기 계시겠네요. 우리 엄마, 우리 엄마! 우리 엄마, 우리 엄마의 인기할 때 꼭 이런거ukan!